어? 어? 뭐야? 하하하하 여보 저기 커플이 싸운다 왜? 몰라? 맨날 거짓말 한다고 싸웠는데 오! 소주병 집어들었다 우와! 저거 진짜 깨는 거 아니야? 아 그거 소주병 던지시면 안 되세요 봐봐 남자가 거짓말 엄청 크게 쳤나 봐 너도 자라 너도 거짓말 하잖아 아니 왜 갑자기 우리가 싸우지? 저긴 또 싸워 달라지는 게 없어 달라지는 게 자긴 맨날 이래 변기 커버 좀 내려 청소기 좀 돌려 쓰레기들 제때 좀 버려 뭐가 뭐가 사람이 어떻게 하루아침에 변하냐 그래 사람 말고 사랑이 변했지 그게 뭐야 책장 정리하다가 발견했는데 이거 뭐야? 이거 뭐야? 그게 뭔데 나야 모르지 숨긴 사람이 알겠지 비상금인가 보네 숨기긴 뭘 뭘 숨겨 그럼 이거 내가 가진다 야 왜? 아 그건 아니지 어머? 왜? 자기가 숨긴 거 아니라며 그래 내가 숨겼다 난 뭐 돈 좀 모아두면 안 돼요? 남자들 다 비상금 있거든? 너무 하시네 비상금 좀 모아둘 수도 있지 친구 남편은 버는 대로 다 뭐 하다 갖다 바친다는데 아 이거 친구 남편이랑 비교하는 건 좀 넘친딸 아니고 친구 남편이야 이제 그 남자가 잘못된 거지 아니 다른 남자들 다 비상금 가지고 다닌다니까 야 어? 누가 그러는데 누가? 야 나 네 남편이야 어? 이거 안 놔? 너 멱살을 잡아? 남편? 그래 남의 편이지 어? 너 솔직히 말해 그걸로 뭐 사려고 했어? 아니 취했으면 집을 가 내가 그것까지 말해줘야 돼? 엄마야 뭐야? 나 너랑 못살겠다 어? 못살겠어 진짜? 그럼 뭐 이혼이라도 하긴 그래 그래 이혼해 뭐? 술집에서 이혼은 좀 아닌데 그러면 재산 분할은 똑바로 해야 되니까 비상금은 내꺼 재산 분할? 야 너 말 그렇게 할래? 니가 먼저 시작했거든 니가 만약에 자기야 미안해 했잖아 그러면 나 재산 분할 이런 말 하지도 않았어 내가 왜 미안해 너 그 돈으로 또 낚싯대 사려고 했지? 그 돈 모아봐 지불한 채 사겠다 야 요즘 집값 엄청 비싸거든? 어? 그리고 저번에 내가 잡아가지고 매운탕 끓여줬잖아 맛있게 먹을땐 언제고 그 멸치 같던거? 누구것처럼 쪼만해서 먹을 것도 없더만 아 솔직히 그 정도는 아니지 솔직히 얼마 썼냐? 백 어 여보세요? 어 어 골프 치는데 돈이 얼마나 드냐고 야 백은 넘지 백? 이백 이백 야 야 이백도 넘지 장난하냐 하 이백? 오백 어 어 그 오백도 좀 넘었던 것 같긴 해 어 그래 천 넘게 썼다 천 뭐 천? 누구세요? 천이 좀 생각하고 시작해봐 야 근데 골프보단 낚시같은게 낫지 않겠냐 어 저 사람 누구야? 하 이혼하자 이혼해 어? 그 물고기인지 멸치인지랑 평생 껴안고 살던가 아 진짜 아 아 아까부터 너 자꾸 멱살 잡고 던지고 그러래? 나 내일 같은게는 오랜만에 낚시 가는 날인데 하하 내일이 낚시 가는 날이야? 너 오늘은 무슨 날인지 모르지? 오늘? 나 낚시 가는 날인가? 오늘 우리 결혼기념일이야 낚시 가는 날은 알고 결혼기념일은 모르는구나 아냐 아냐 그 그 그게 아니라 저건 선 세게 넘었는데 나는 뭐 저녁에 나오라 그래서 레스토랑이라도 가는 줄 알았어 근데 술집? 술집? 왜? 오늘 아닐걸? 내일일걸? 오늘이거든? 내가 이러는데 왜 너나 같이 살아야 돼? 이혼해! 그만 마시지 몸에도 안 좋은데 누구세요? 좋아하세요? 여보 야 우리 그거 남은 거 있냐? 그만하자 내가 무슨 말을 해 결혼기념일도 기억 못하는 남편이랑 서프라이즈 뭐예요? 아 이거 아까 여기 남자분이 맡기고 가셨거든요 서프라이즈 하신다고 맞죠? 네 남자끼리 돕고 살아야죠 아 맞아 깜빡 속았지 연기하느라 힘들었다 결혼기념일인 거 알고 있었다고? 아 그럼 당연하지 내가 여보 만난 날을 어떻게 까먹어 자기야 미안해 난 그것도 모르고 하 그럼 그 비상금도 나 가방 사주려고 했던 거야? 가방? 응 내가 저번에 사고 싶다고 했던 거 와 설마 그거까지? 맞아 눈치 진짜 서프라이즈 어머 아 나 술을 웃긴다 진짜 아 그럼 나 내일 낚시가도 되나? 어 가 가도 돼 가 가 어 그럼 우리 그 이혼도 아 그건 그냥 술김에 한 말이지 내가 여보 얼마나 사랑하는데 지금 백화점 문 닫았을라나? 얼른 가자 여보 어 어 갈게 아유 아니에요 여보 여보 빨리 와 어 갈게 감사합니다 좋은 사이 되세요 손님 손님 계산하고 가셔야죠 계산 손님 안녕 넷 잘 고기 고기